신정호 식당입니다. 오늘은 2014년식 BMW 520D F10 이 차량이 저희 단골 고객님이신데 전에 이제 계속 이제 5월부터 해가지고 기본 소모품 교환하시면서 이것저것 많이 하셨어요. 그런데 이제 키로수는 한 10만 킬로 넘으셨는데 그 엔진 쪽 체인에 이제 문제가 있어서 그 엔진 저희 오는 손님들한테는 그 리콜 대상되면 이제 무료로 할 수 있는 방법이 있다 이렇게 해가지고 지금 이 차량도 저희 고객님께서 엔진을 이제 무상으로 수리를 이제 하셨거든요. 그거는 이제 오일동기가 체인에 좀 문제가 있으면서 그 엔진에 관련된 이제 리콜도 좀 있어요. 그거는 이제 그 BMW 510D 사주분들은 그거를 이제 알고 계시고 나중에 엔진 수리 이제 무상으로 할 때는 오일을 한 10,000km마다 꾸준히 이제 정비 기록이 또 있어야 돼요. 그렇게 해가지고 무상으로 할 수 있는 방법도 있으니까 그렇게 이제 알고 계시면 돼요. 그리고 지금 왜 오셨냐면 주행을 하실 때 핸들 틀 때 뭐 뚜두둑 그런 소음이 나신대요. 그래가지고 일단 제가 한번 소리를 한번 들어봐야 되겠다. 그래가지고 지금 오셨는데 이 소리가 또 어떤 소음인지 제가 한번 소리를 들려 드릴 테니까 나중에 또 참고하시고 그렇게 수리하시면 돼요. 자, 한번 시운전 하겠습니다. 지금 시운전 왔거든요. 조수석 쪽에서 핸들 조금만 틀면 뚜둑 하면서 소리 나시니까 한번 들어보세요. 딱딱 하면서 소리 크게 들리죠? 이거 지금 소리 들었으니까 제가 한번 차량을 띄워서 제가 한번 어디가 문제인지 한번 찾아볼게요. 지금 이제 차량을 띄우고서 제가 한번 그 점검해 봤더니 하체 쪽에는 문제가 없으시고 이렇게 보시면 여기 이게 등속 조인트 그쪽인데 이쪽 운전석 쪽은 괜찮고 주유석 쪽 여기는 아예 터져 있어요. 이거 완전 고질병인데 아마 이게 지금 유턴할 때나 뭐 그럴 때는 소음이 안 나시는데 직진하면서 살짝 좌회전 뭐 우회전 할 때 조수석에서 뚜두둑 하면서 나다가 이제 안 나고 막 그랬거든요. 직진하면서 이제 그 좌회전 할 때 우회전 할 때 그러면 안에 배열이 요 안에 부트 안쪽에 베어링 들어가는데 베어링 안쪽에서 이제 걸려서 이제 소리 난다고 보시면 돼요. 일단 요거 제가 탈거를 할 때 쇼바를 탈거를 하고서 그렇게 작업을 진행할게요. 일단 제가 탈거를 하겠습니다. 일단은 이제 쇼바를 탈거해야 작업하기 쉬워요. 이렇게 보시면 이렇게 쇼바를 탈거를 하고 그 다음에 이제 이쪽 로암에 잡아주는 그 볼트 하나 풀고 이쪽을 조금 더 유림시키면 이게 좀 더 쳐져요. 쳐지면 이게 그 조인트가 쉽게 빠질 수 있거든요. 그거는 이제 정비사 분들마다 틀린데 저는 이렇게 작업을 진행해요. 왜냐면 여기를 다 탈거를 안 하고 여기 유림시키면 좀 더 쳐지면서 이렇게 조인트가 잘 빠지니까 그렇게 저는 작업을 하고 있습니다. 그리고 이제 이게 원래 있던 거고 요거 신품은 비싸서 리비트 부품으로 저희는 이렇게 작업을 진행해요. 그리고 이 차량이 지금 이제 그 핸들 많이 틀 때는 소음이 안 나시는데 그 주행을 이제 직진 하다가 좌회전이나 우회전 살짝 틀면 그때 소리가 뚜두둑 나면서 그 다음에 이제 크게 이제 그 유턴이나 할 때는 소리가 안 나요. 그러니까 이 안에 베어링 여기에서 이제 마모가 있다고 봐야 돼요. 그리고 요거를 이제 붙으면 이제 교환하시는 분도 많이 계시는데 나중에 돼가지고 또 이 소음 때문에 붙으는 멀쩡한데 안에 베어링이 안 좋아가지고 그게 또 이중으로 돈 들어가시니까 그거는 참고하셔도 되고 저는 이제 부트 작업은 안 하고 이 통째로 이제 애프터 제품으로 그렇게 작업을 진행하니까 그렇게 알고 계시면 됩니다. 요 제가 조립을 하고서 소리가 또 나는지 한번 테스트 해볼게요.
이렇게 보시면 이 엔진 자체가 지금 깨끗하죠. 요거 지금 니콜 관련된 거 그 510D 고객님들은 요거 잘 확인하셔서 이렇게 무상으로 수리를 할 수 있습니다. 돈 주고 수리하지 마세요. 저희 오시는 고객님들은 지금 한 10분 이상은 지금 이거 엔진 공짜로 수리를 했습니다. 참고하세요. 지금 이제 조립을 다 하고서 시운전 왔거든요. 일단 한번 소리가 나는지 한번 들어보자고요. 직진하면서 좀 틀면 소음이 났어요. 틀어보고 지금 조용하고, 제가 직진하면서 좌우 흔들면서 지금 운전 중이니까 조용하네요. 지금 이제 핸들 좌우 틀면서 지금 운행 중이거든요. 조용하네요. 요거 더 이상 갈 필요 없고 마무리 인사하겠습니다. 지금 이제 제가 시운전 갔다 왔더니 소음이 다 죽었어요. 그래가지고 이 차량은 지금 이제 직진을 하면서 좌회전 우회전 하실 때 약간 틀 때 그때 뚜두두 나시고, 그 핸들 이제 유턴 하실 때는 그때 소음이 안 났어요. 그래가지고 진짜 뭐 하체에서 문제가 있는 줄 알고 봤더니 등선 조이트 문제로 그렇게 소리가 날 수도 있습니다. 그렇게 알고 계시면 되고, 그리고 또 이제 510D 뭐 체인에 관련된 거 있잖아요. 요거 참고하시고 나중에 뭐 체인 쪽에 문제 있으면 일반 사설에서 정비하지 마시고 그 센터 가시면 무료로 엔진 교환 작업 해줄 수 있으니까 그거는 한번 조회해 보시고 그렇게 이제 알고 계시면 돼요. 이 차량분도 지금 공짜로 저희 엔진 바꾸셔가지고 거의 10년, 그냥 10몇만 킬로인데 한 20만 이상은 더 타신다고 그러시니까 그 새 엔진 되면 좋으니까 그렇게 알고 계시고, 이렇게 해가지고 2014년식 BMW 520D 핸들 틀 때나 그 좌회전 우회전 살짝 돌릴 때 등속 조이터 문제로 그 소리를 잡았습니다. 운전하실 때 꼭 안전운전 잊지 마시고 구독과 좋아요 꼭 부탁드리고 다음 영상 때 또 뵙겠습니다. 감사합니다.